당연한 건 없습니다. 누군가의 친절이 당연하다 생각하는 사람이 있습니다. 그 사람은 자신의 불편보다 상대를 먼저 생각하는데 말입니다. 누군가의 희생이 당연하다 생각하는 사람이 있습니다. 그 사람은 상대의 아픔을 먼저 생각하는데 말입니다. 부모가 자식을 먼저 생각하는 것도, 남편이 가족을 위해 묵묵히 길을 가는 것도, 아내가 꿈을 접어둔 채 사는 삶도 모두 당연하다 생각합니다. 하지만 그 당연함 속에 자신을 포기하고 나보다 우리가 먼저인 상대를 위하는 속 깊은 마음이 숨어 있습니다. 세상에 당연한 건 아무것도 없습니다. 추운 겨울을 묵묵히 견디며 봄에 꽃을 피우는 저 작은 들꽃도 비바람과 고통을 참아낸 결과입니다. 우리는 늘 감사하며 살아야겠습니다.